안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이는 우리 주변에서 아주 흔하게 볼 수 있는 증상이지만 그 원인을 파헤쳐 보면 우리 기도를 이루고 있는 조직들의 구조적인 문제에서 시작된다는 것을 알 수 있습니다. 우리 목 안의 기도를 구성하는 조직들을 한번 살펴볼까요? 목젖이 있는 부위와 그보다 조금 더 위쪽에 위치한 영구계, 그리고 혀의 밑부리 같은 곳들은 단단하게 지지해주는 뼈가 없습니다. 대신 점막이나 근육처럼 말랑말랑한 연조직으로 이루어져 있죠. 우리가 잠에 들어 뇌가 수면 상태로 진입하게 되면 평소 긴장하고 있던 이 조직들의 힘이 스르르 풀리게 됩니다. 그러면 연조직들이 자체의 무게 때문에 중력의 영향을 받아 아래로 축 처지는 현상이 벌어집니다. 사실 누구나 깨어 있을 때보다는 수면 중에 기도가 좁아지기 마련이지만 코골이가 나타나는 분들은 그 정도가 훨씬 현저합니다. 예를 들어 남들보다 혀가 굉장히 크거나 편도가 큰 경우, 혹은 목젖 주위의 공간 자체가 아주 협소한 분들이 여기에 해당합니다. 이렇게 좁아진 틈 사이로 공기가 통과하면서 말랑한 조직들을 진동시키고 그 소리가 밖으로 새어나오는 것이 바로 코골이입니다. 코골이 그 자체가 당장 큰 병은 아닐지 몰라도 우리가 반드시 경계해야 하는 이유는 대부분의 경우 수면무호흡증이라는 위험한 질환을 동반하기 때문입니다. 기도가 거의 붙을듯이 좁아진 상태에서 숨을 들이마시면 말랑한 연조직들이 서로 딱 달라붙어 버리면서 기도가 완전히 폐쇄됩니다. 순간적으로 숨을 아예 못 쉬게 되는 것이죠. 주무시는 중에 코를 골다가 10초 이상 숨을 멈추는 상황이 반복된다면 이는 단순한 잠버릇이 아닙니다. 본인이 느끼기에, 혹은 옆에서 지켜보는 가족이 보기에 코골이와 무호흡 증상이 함께 나타난다면 지체하지 말고 수면 클리닉에 방문해 보시길 권합니다. 수면만을 중점적으로 진료하는 의료진을 통해 정확한 진단 검사를 받고 코골이 이면에 숨겨진 수면무호흡의 심각도를 꼭 평가받으시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.